Our next word is count on. COUNT, count, count on, which means depend on someone for help. సాయం కోసం వేరే వాళ్ళని నమ్మడం, వాళ్ళ మీద డిపెండ్ అవ్వడాన్ని కౌంట్ ఆన్ అంటాం. అంటే మన లెక్కలో ఉండడం. మనకి ప్రాబ్లం వచ్చినప్పుడు whom you remember, they are our count ons. We can always count on our friends. మనకు ప్రాబ్లం ఉన్నప్పుడు మనం ఎప్పుడు ఫ్రెండ్స్ని కౌంట్ ఆన్ చేయొచ్చు. అంటే we can trust them. We can always count on our friends. You can count on me to complete this task. ఈ టాస్క్ కంప్లీట్ చేయడానికి నువ్వు నన్ను కౌంట్ ఆన్ చేయొచ్చు. అంటే I can help you. Amar count on his brother to complete his homework. తన హోంవర్క్ కంప్లీట్ చేయడానికి వాళ్ళ బ్రదర్ మీద డిపెండ్ అయ్యాడు. దట్ మీన్స్ he took his brother's help. Amar count on his brother to complete his homework. కంప్లీట్ చేయడానికి తన్ని హెల్ప్ తీసుకోవాలనుకున్నాడు. ఓకే, సో కౌంట్ ఆన్ అంటే లెక్కలో ఉండడం. అంటే మనకి హెల్ప్ ప్రాబ్లం వచ్చినప్పుడు we feel that they can help us. We depend on, we trust that they can help us. We trust that they can help us. Our next word is tugging. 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 Tugging, which means to pull something with power. గట్టిగా లాగడాన్ని tugging అంటాం. What is the difference between pull and tug? పుల్ అంటే నార్మల్గా లాగుతాం, టగ్ అంటే చాలా పవర్ యూజ్ చేసి లాగుతాం. ఫోర్స్ఫుల్లీ వి పుల్ ఇట్ ఫోర్స్ఫుల్లీ. సో టగ్గింగ్ మీన్స్ టు పుల్ సంథింగ్ విత్ పవర్. ద లిటిల్ బాయ్ ఇస్ టగ్గింగ్ హర్ మదర్స్ శారీ పల్లు. లిటిల్ బాయ్ మదర్ శారీ పల్లు పట్టుకొని లాగుతున్నాడు. ద గర్ల్ ఈస్ టగ్గింగ్ ఎట్ ద ట్రీ బ్రాంచ్ టు ప్లగ్ ద ఫ్రూట్స్. ట్రీ బ్రాంచ్ అంటే కొమ్మను పట్టుకొని లాగుతుంది. ఎందుకు? టు ప్లగ్ ద ఫ్రూట్స్, దానికి ఉన్న ఫ్రూట్స్ని కోసుకోవడానికి. ద గర్ల్ ఈస్ టగ్గింగ్ ఎట్ ద ట్రీ బ్రాంచ్ టు ప్లగ్ ద ఫ్రూట్స్. ద మ్యాన్ ఈస్ టగ్గింగ్ ఎట్ ద వెట్ గ్రాస్. మ్యాన్ దేన్ని లాగుతున్నాడు? వెట్ గ్రాస్, గడ్డిని, తడిగా ఉన్న గడ్డిని లాగుతున్నాడు. ద మ్యాన్ ఈస్ టగ్గింగ్ ఎట్ ద వెట్ గ్రాస్. సో టగ్గింగ్ మీన్స్ పుల్లింగ్ విత్ force. Our next word is sleeve. Sleeve. SLEEVE, sleeve, which means a piece of cloth that covers our arm. Arm ante cheyi, చేతిని కవర్ చేసే క్లాత్ ని ఏమంటాం? స్లీవ్ అంటాం. ఓకే, his sleeves were rolled up to his elbows. తను మడత పెడుతున్నాడు చూడండి పైకి. he is rolling up. What is he doing? He is rolling up his sleeves up to his elbow. Elbow వరకు కూడా స్లీవ్ ని రోల్ చేస్తున్నాడు. His sleeves were rolled up to his elbow. She wore a long sleeve frock. తను ఒక పొడుగు చేతులున్న ఫ్రాక్ ని వేసుకుంది. పొడుగు చేతులు అంటే స్లీవ్స్ చాలా పెద్దగా ఉన్నాయి. My arm is covered in a sleeve. నా చెయ్యి అంతా దేంతో కవర్ అయ్యి ఉంది? స్లీవ్ తో కవర్ అయ్యి ఉంది. చొక్కా చేతులు అంటాం కదా, డ్రెస్ చేతులు, చొక్కా చేతులు. చేతులు అంటే అక్కడ నాట్ హ్యాండ్స్, దే ఆర్ స్లీవ్స్. సో స్లీవ్ మీన్స్ ఏ పీస్ ఆఫ్ క్లాత్ దట్ కవర్స్ అన్ ఆర్మ్. Our next word is recently. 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 That means not long ago. ఎప్పుడో కాదు. నాట్ లాంగ్ ఎగో అంటే ఎప్పుడో కాదు, ఈ మధ్యే. ఈ మధ్య అంటే ఇటీవల జరిగింది, ఈ మధ్య జరిగింది, వెరీ రీసెంట్. ఓకే, సో దే రీసెంట్లీ బాట్ అ వాషింగ్ మెషిన్. వాళ్ళు ఈ మధ్యనే ఒక వాషింగ్ మెషిన్ ని కొన్నారు. దే రీసెంట్లీ బాట్ ఎ వాషింగ్ మెషిన్. ఐ రెడ్ దిస్ బుక్ రీసెంట్లీ. ఈ బుక్ నేను ఈ మధ్య చదివాను. ఐ రెడ్ దిస్ బుక్ రీసెంట్లీ. షీ వాచ్డ్ ద మూవీ రీసెంట్లీ. ఈ మూవీ తను రీసెంట్గా చూసింది. షీ వాచ్డ్ ద మూవీ రీసెంట్లీ. సో రీసెంట్లీ అంటే ఈ మధ్యే. ఓకే, మరీ ఎప్పుడో కాదు, ఈ మధ్యలో అంటే ఇటీవల. ఓకే, నాట్ లాంగ్ ఎగో. ఆ నెక్స్ట్ వర్డ్ ఈస్ ఇన్సెపరబుల్. ఇన్సెపరబుల్. IN, in,
Inseparable. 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 Inseparable అంటే విడదీయలేని. Always being together. ఎప్పుడు కలిసే ఉంటాయి అని. The twins are very close and inseparable. ఇక వాళ్ళిద్దరూ చాలా క్లోజ్, అస్సలు విడదీయలేం. The twins are very close and inseparable అంటే సెపరేట్ చేయలేము. We cannot separate them. My friend's pets, a dog and a duck, are inseparable. ఈ రెండు చూడండి, a dog and a duck. They are very close. They are inseparable. The two best friends are inseparable. Best friends ఇద్దరు inseparable అంటే we cannot separate them. Our next word is in fact. In fact. INFACT. Fact. In fact, which means in reality. నిజానికి అంటాం కదా, నిజానికి ఏం జరిగిందంటే అని చెప్తాం కదా, that is in fact he is a teacher. For example, in fact he is a teacher. నిజానికి ఆయన ఒక teacher. In fact, it is not him who broke the vase. In fact, he is not him. It is not him who broke the vase. ఆ ఫ్లవర్ వేస్ పగలగొట్టింది ఇతను కాదు. నిజానికి ఇతను కాదు ఆ ఫ్లవర్ వేస్ పగలగొట్టింది. In fact, the holiday is really great. నిజానికి హాలిడే చాలా బాగా జరిగింది. In fact, the holiday is really great. So what do you mean by in fact? In reality. True అన్నమాట. సో నిజానికి ఏం జరిగిందంటే అని చెప్తాం కదా, that is in fact. Our next word is terrible. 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 Terrible means extremely bad or serious. భయంకరమైన అంటాం కదా, extremely bad. For example, Jerry had a terrible dream last night. Jerryకి చాలా భయంకరమైన డ్రీమ్ వచ్చింది లాస్ట్ నైట్. that Tom is chasing Jerry. You can see here who is chasing Jerry? Tom. So it's a terrible dream. భయంకరమైన కల. I have a terrible cold for 2 days. నాకు 2 రోజులు జలుబు చాలా భయంకరంగా వచ్చింది, అంటే చాలా ఎక్కువగా వచ్చింది. I have a terrible cold for 2 days. The service at the restaurant is terrible. రెస్టారెంట్లో సర్వీస్ చాలా బాగాలేదు, అంటే అస్సలు బాగాలేదు. సో ఇట్ ఈస్ terrible. The service at the restaurant is terrible. So terrible means extremely bad or serious. Our next word is disappeared. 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 Disappeared అంటే కనిపించకుండా పోవడం, అదృశ్యం అవడం. Cannot be seen anymore. Cannot be seen anymore. ఇంక చూడలేం. The sun disappeared behind the clouds. అప్పటిదాకా కనిపిస్తున్నాడు సూర్యుడు. He disappeared behind the clouds. Clouds వెనక్కి వెళ్ళిపోయాడు. The sun disappeared behind the clouds. The dinosaurs disappeared a million years ago. Dinosaurs ఎప్పుడో million years agoనే disappear అయిపోయినాయి, అంటే కనిపించకుండా పోయినాయి. They are not there anymore. They are extinct. The dinosaurs disappeared a million years ago. My keys seem to have disappeared again. నా keys అంటే నా తాళం చెవులు కనిపించట్లేదు. They seem to, maybe మళ్ళీ అవి కనిపించకుండా పోయాయి. My keys seem to have disappeared again. Our next word is sobbed. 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 That means to cry noisily. అంటే సౌండ్ వచ్చేలాగా యాడ్ అవడం, స్లోగా కాదు, బోరుగా యాడ్ అవడం అంటారు చూడండి అని. దట్ ఈస్ సాబింగ్. సాబ్డ్. టు క్రై నాయిసీలీ. నాయిస్ చేస్తూ ఏడ్చేదాన్ని సాబింగ్ అంటాం. షీ కుడ్ నాట్ స్టాప్ సాబింగ్. తను సాబింగ్ని ఆపుకోలేకపోతుంది, అంటే ఏడుపుని ఆపుకోలేకపోతుంది. హిజ్ ఐస్ వర్ రెడ్ అవుట్ ఆఫ్ సాబింగ్. తన కళ్ళు చాలా రెడ్గా ఉన్నాయి. ఎందుకు? బికాస్ హీ వాజ్ సాబింగ్. హిజ్ ఐస్ వర్ రెడ్ అవుట్ ఆఫ్ సాబింగ్. హీ బిగాన్ సాబింగ్ యాజ్ హీ లాస్ట్ ద రేస్. తన రేస్ లాస్ అయిపోయాడు. సో హీ బిగాన్ సాబింగ్. ఏడవడం మొదలు పెట్టాడు.
So sobbing means crying with noise. Our next word is wipe. Wipe. W-I-P-E, wipe. W-I-P-E, wipe. Which means clean or dry. తుడుచుకోవడం అన్నమాట. తుడవడం. Wipe అంటే తుడవడం. He wiped his eyes with tissues. తన కళ్ళని tissues తో తుడుచుకున్నాడు. He wiped his eyes with tissues. Wipe your feet to the mat. Door mat ki కాళ్ళు తుడుచుకోమని. Wipe your feet to the mat. She wiped her hands with the towel. Towel తీసుకొని చేతుల్ని తుడుచుకుంది. She wiped her hands with the towel.